휴일 전국에 강한 바람이 불겠습니다. 찬 공기가 내려와 내일은 날이 크게 추워진다는 예보인데요. 자세한 날씨 기상캐스터 연결해 알아보겠습니다. 한가연 캐스터. 네, 휴일 인사동의 늦가을 나들이를 나온 시민과 관광객들은 연신 이곳저곳을 둘러보면서 카메라를 눌러대고 있습니다. 현재 전국 하늘에 간간히 구름만 지나고 있고요. 큰 추위 없어서 외부 활동하시기에 날은 무난합니다. 휴일 전국 하늘의 구름량은 많아지겠습니다. 전국의 공기질은 좋음에서 보통 단계로 무난하겠습니다. 오후부터 밤사이 전국에 바람이 강하게 불겠는데요. 동해안으로는 높은 너울성 파도가 해안가로 밀려들겠습니다. 안전사고에 주의가 필요하겠습니다. 낮 동안 날은 온화하겠습니다. 현재 서울은 16.4도, 강릉 19.1도, 여수는 18.2도로 올라 있습니다. 내륙 곳곳으로 일교차가 크겠습니다. 차츰 북쪽에서 찬바람이 내려오기 시작하겠고요. 내일 아침은 기온이 오늘보다 크게 떨어지겠습니다. 오늘 아침 10.9도로 온화했던 서울은 내일 4도로 8도가량 기온이 곤두박질 치겠습니다. 대관령 영하 2도 등 영하권 추위를 보이는 곳도 있겠습니다. 한기가 파고들면서 화요일에는 날이 더 추워지겠는데요. 바람이 강해서 주 초반 체감 추위는 더 심하겠습니다. 내륙과 산지 곳곳으로 서리가 내리고 얼음이 얼겠습니다. 따뜻한 옷차림 하셔야겠고요. 급격한 기온 변화에 건강 잘 챙기셔야겠습니다. 늦가을 추위는 화요일 낮부터 차츰 풀리겠습니다. 이후 수능일인 목요일에는 큰 추위 없겠습니다. 지금까지 인사동에서 날씨 전해드렸습니다.